सोजु वीडियो अंदर फेवरेट गार्डनिंग वीडियो अन्ट सो गार्डनिंग वीडियो अच्छे इंट्लोना गार्डन लाकारा सो आ गार्डनिंग वीडियो मन चटनी मन प्लांट्स प्लांट्स की संबंधी पार्ट्स अन्ट सो इवन पिंजेसीदनमेंट सो आ पिंजेसेटू सो वीडियो दीदा की ने मिस्या बट एलासीदन मत विवरता सो चूँ चाल पार्टन डिफरेंट डिफरेंट इंका बैठ उ अभी मोसे कोई बरगन सो अंदकनी अभी ऐड अंत एंडिंग ऐड चूप्चा सो इपड़कते इवेदी एटी एंत क्वांटिटी मोतम विवर चूपस्ता सो वीट फस्ट फेवरेट इंटरला पॉटन इधन सो इधेद विवर सो इधे मन प्लास्टिक बॉटिल वाटर बॉटिल वन लीटर वाटर बॉटिल अंडी सो इंदे मूत दाका इकड़ी इकड दाका कटेदन सो कैप कना किंद कटी दीन मीद फेविकॉल वेसे दा तर मन पुरी सो दूपन चूडी इध पुरीकोस सो फस्टे मन फेविकॉल अंत मोतम वेसको रउंड चुटेयन चुटे वन डे वदी अब मुटेक लूज पोतदन सो वन डे वदाको अदे हापी गंटेको बहुत दींट पिन्े क्रोटन चट नाटेदन सो इंदो मन ए ट्री आईना वेसको पिन्े क्रोटन अलागे उंटदनी क्रोटन चटेदी इपड़ो चुटलांदी बागत सो इलागन चूडी वन लीटर बाटिल बागो चट सो फस्ट इधन सो सैकंड इदे प्लास्टिक डब्बा इंकोटी सो इधर इदक मोडल प्लास्टिक डब्बा सो इधे पै पार्ट कटेको सेम अलागे कटेको कटेसी नैन दीवाली व्लाग पेपर एट्ला कटा सो अट्ला कटेको इला फोल्डन सो इधी इला फोल्ड सो फोल्डको दाखी पुरी कोस इला चुटेदन इधी पुरी कोस इला चुटे इलागे वन डे उ तरवा पेटे सो दींट इंका प्लांट अट्ला मध्य चेसी पिंड सो इधी इध प्लांट सो कोई कोई प्लांटे गैप मिगुलता कदा सो अला वाटल चुटू पेटना चला लुक्न सो चूँ चिन्ह मन की एंट्री वॉल उ अला मिद्दे मीद किंदेमना पड़ता इलांट प्लांट पॉट्स अने भयपड़ता सो इला चेम प्रॉब्लम उबी सो इलाको इध वाटर बॉटल मोस्टली मैं जर्नीस अंटी मैं कोनेंट सो वेस्ट पड़ेक मन इंट्लो उ सो इला गैदर चेसको इलासेयो सो इदी सैकंड वन सो तरवा थर्ड चाला ईजी अन्ट सो इधी थर्ड वन सो इदर तेजे पेंटिंग डब्बा अन्ट सो पेंटिंग डब्बा मिगलते सो इला पेंटिंग वेसको इध पिनी एंट्री वाल कलर इदे अन्ट सो अंदुकनी दानिकी मैच अय्येलागा ई पेंटिंग वेसुकोनी इवि नार्मल राळ्ळनी मनकी इसुकलो वीटिलो दोरुकुतायि कदा आ राळ्ळे अन्नमाट चूडंडि इट्ला एड्जेस लो कनिपिस्तायि सो आ राळ्ळु पेविकिक् वेसि अंटिच्चेसिंदि लेदंटे मनकी इंट्लो इल्लु अट्टे कट्टे तप्पुडु ओक पेविकिक् लांटिदि गट्टिगा उंटदि सो अदैना वेसि वेसुकोवच्चु मन पिन्न एंदंटे फेविकिक् केस वेसेसिंदि दानिकी इलागा गोल्ड कलर वेसिंदन्नमाट सो इदिगोंडी इदि कूडा क्रोटन चेट्टे वेसिंदि सो ई क्रोटन चेट्टे ऑलरेडी बै चेसि दानि ओक कोम्म नाटिंदन्नमाट इवि कोम्मलु कूडा बतुकुतायि सो एट्ला नाटि इदिगोंडी इट्ला सो इट चुट्टू वेयकुंडा पिन्नि एंट्री लोने स्टार्टिंग लोने फ्रंट वेसेसिंदन्नमाट सो इलागा इला चेसिंदि ई पॉट नि सो इदोकटि सो तरवात वच्ची इदि चाला चाला बागा लुक् पेद्द पेद्द प्लांट्स कूडा नाटुकोवच्चु प्लांट्स अन्नी सो इदिगोंडि इदि सिमेंट तो अन्नमाट ऑलरेडी इवि रेंडु सेम गा चेसिंदि ओकटि ऑलरेडी चेट्टु नाटेसामु अदिगोंडि सो इदि मीकु रीसेंट गा चेसिंदि अन्नमाट अंदुके इंका एं नाटलेदु इदेंटंटे मोत्तं सिमेंट तोने चेसिंदि सो सिमेंट चेसेसुकोनि इदि एट्ला चेसिंदंटे ई षेप ओकटि प्लास्टिक बुट्टु उंटदि इट्लागे ई षेप लोने अंदुलो मन ट्रांस्परेंट एदो ओकटि वेसुकोवालि अंटे
అట్టలు కేస్తాం చూడండి, అదైనా లేకపోతే మన కవర్స్ యూస్ చేసేది అదైనా వేసేసుకొని అలాగే ఒక 2 డేస్ అట్లా ఉండిపోతే ఫుల్గా ఎండిపోతదన్నమాట. సో ఆ షేప్ లోకే వచ్చేస్తది. ఆ షేప్ లోకి వచ్చే ముందు మనకి ఎక్కడెక్కడ కావాలో అక్కడక్కడ అంటించేసాడు అన్నమాట రాళ్ళు. ఇది కలర్స్ కూడా దొరుకుతాయి, అమెజాన్ లో ఉంటాయి. ఇన్ కేస్ ఎవరికైనా కావాలంటే కింద డిస్క్రిప్షన్ లో ఇస్తాను అవి రాళ్ళు. పిన్ ఏంటంటే మాకు ఇక్కడ దొరికే రాళ్ళతోనే చేసేసింది అనమాట. అవన్నీ మళ్ళీ బై చేయడం ఎందుకు, ఇది మనకి అంటే మనం తయారు చేసేది కదా, బై చేయకుండా మనమే తయారు చేయాలని పిన్ ఇట్లా న్యాచురల్ గా చేసేసింది. సో ఇవేంటంటే పెద్ద పెద్ద పాట్స్ కూడా మనం ఇందులో వేసేసుకోవచ్చు. సో ఇవి రెండు సెట్లు చేసింది, ఇదిగోండి. ఇది దాంట్లో ఏమో క్రోటన్ చెట్టు వేసేసింది, సేమ్ ఆ చెట్టే వేయాలని చెప్పి ఇంకొకటి చేసింది అనమాట. సో ఇంకొకటి, ఇంకా ఇది బుజ్జి బుజ్జి నా ఫేవరెట్ అనమాట, చాలా బాగుంటది ఇది చిన్న చిన్నగా క్యూట్ క్యూట్ గా. సో ఇదిగోండి ఇది. సో ఇందులో కూడా క్రోటన్స్ అనమాట. వీటన్నిటికీ క్రోటన్స్ బాగుంటాయండి, ఎందుకంటే మనం తయారు చేస్తున్నాం కాబట్టి. సో బయట కొనే కాకుండా ఇలాగ క్రోటన్స్ వేస్తే క్రోటన్లో ఎందులోనే బతికేస్తాయి అనమాట, ఈజీగా బతికేస్తాయి. సో అందులో ఇవేంటంటే మీకు దగ్గరగా చూపిస్తాను, టైల్స్ అండి. సో మన ఇంటికి వేసుకుంటాం కదా, చాలా మంది మిగిలిపోతూ ఉంటాయి అనమాట టైల్స్. సో అవేం చేయాలో అర్థం కాదు. సో ఇలాగ హ్యాపీగా యూజ్ చేయొచ్చండి. మనకి ఏ సైజు కావాలో ఆ సైజున కట్ చేసేసుకొని వేసేయడమే. సో పిన్ని వాళ్ళ ఇంటికి ఎంట్రన్స్ లో చిన్న కిటికీ ఉందన్నమాట. సో ఆ కిటికీని నింపడానికి ఇలాంటి చిన్న చిన్నవి చేసింది, చాలా చాలా బాగున్నాయి చూడండి మీరే. సో ఎంత బాగున్నాయో, ఆ విండోస్ కి పెడితే ఎంత లుక్ వస్తాయో. సో అట్లాగా పిన్ని రెండు చేసింది అనమాట. సో ఇదిగోండి. సో సేమ్ క్రోటనే వేసింది, ఇది అందరికి తెలిసిన క్రోటనేనండి, చాలా ఈజీగా బతికేస్తాయి. సో చెప్పాను కదా ఇలాంటి చేస్తున్నప్పుడు ఇలాంటి క్రోటన్స్ ఇంకా ఈజీగా బతికేస్తాయి అనమాట. సో సేమ్ ఇలాగే టైల్స్ తోనే పిన్ ఏంటంటే పెద్ద చేసింది, ఇదిగోండి. సో మోస్తాను మీకోసం, పైకి చూపిస్తాను, ఇదిగోండి. ఎస్, సో ఈ టైల్స్ తో చేసేసింది అనమాట, నేను కనిపించట్లేదా, కనిపిస్తాను. సో ఇదిగోండి ఇట్లాగా. సో దీంట్లో కూడా ఈ క్రోటన్ చాలా ఈజీగా పెరిగేస్తుంది, ఇందులో కూడా క్రోటన్ వేసింది అనమాట. సో ఇదేంటంటే స్టెప్స్ మూలల్లో పెట్టుకోవడానికి చాలా లుక్ వస్తుంది కదా, సో అట్లాగే పిన్ని పెట్టింది. లేదంటే ఎంట్రీ వాల్ ఉంటుంది కదా, గోడ మీదైనా పెట్టుకోవచ్చు ఇది. సో ఇది కూడా సేమ్ టైల్స్ తోనండి, సేమ్ ప్రాసెస్ అనమాట. సో ఇదేంటంటే పెద్దది కదా, సో సిమెంట్ తో చేస్తారనమాట, అంటే నాలుగు సైడ్స్ లో సిమెంట్ వేసి అంటించేస్తారు. ఒక వన్ డే వదిలేస్తే అదే ఉండిపోద్ది. దానికి కొంచెం కింద హోల్ చేయాలన్నమాట, వాటర్ కిందకి రావాలి కదా. సో కిందకి చిన్న హోల్ చేసేస్తే సరిపోతుంది. సో ఇదొకటి టైల్స్ తోనే ఒక ప్లాంట్ అనమాట. సో ఇదొచ్చి మీరు ఎవ్వరు నమ్మరు, నేనైతే ఎస్పెషల్లీ అస్సలు నమ్మలేదు. సో ఇది ధర్మాకోల్ తో చేసింది మా పిన్ని. సో ఇదిగోండి, ఇది ధర్మాకోల్ తో. సో ఏంటంటే మన 1:1 అనమాట, ధర్మాకోల్ ఎంత తీసుకుంటే సిమెంట్ అంత తీసుకుంది. సో ధర్మాకోల్ అండ్ సిమెంట్ తీసుకొని కలిపి చిన్న చిన్న ఇగోండి ఇట్లాగా ఉండల్లాగా చేసింది అనమాట, చిన్న చిన్న ఉండలు. సో ఉండల్లాగా చేసి ఇలాగ స్టెప్ బై స్టెప్ ఎంత హైట్ కావాలి అని పిన్ని పెట్టుకుంది. సో అంత హైట్ లో మనం పెట్టుకుంటూ మళ్ళీ సిమెంట్ పోయాలన్నమాట. సో ఒక చెయ్యి లోపల వేస్తే ఒక చేతితో బయట కంటే అలాగే బాగుండిపోద్ది. ఒకసారి లుక్ అయ్యింది ఓవరాల్ గా ఇది సైడ్స్ అంతా. సో ఇలా స్టార్టింగ్ ఏంటంటే పిన్ని ఇట్లాగ ఉంచింది చిన్న చిన్న గ్రాసెస్ వేయడానికని. సో చూడండి చిన్న చిన్ని ఇట్లాగా. సో ఆల్రెడీ వేసిపోయింది అనమాట ఇది, మళ్ళీ వేస్తుంది పిన్ని ఈ రోజే లేపో. ఇందులో చూడండి లోపల పిన్ని ఎంత బాగా డెకరేషన్ చేసిందో, చిన్న చిన్న గవ్వలు వేసింది అనమాట, ఇదిగోండి. సో ఇదిగోండి చిన్న చిన్న గవ్వలు. సో ఇది ఈ మధ్య. సో ఇదిగోండి ఈ ప్లాంట్ ఇట్లాగా ఫ్రంట్ లో ఇట్లాగ వేసుకోవడానికి చిన్న చిన్న అంటే పిచ్చిగడ్డ అంటాం కదా మా భాషలో, ఏంటంటే పిచ్చిగడ్డ అంటాము. సో అది చాలా గ్రీనరీగా ఉంటుందండి. సో అది వేయడానికని లుక్ కోసం అని పిన్ని ఇట్లా చేసింది. సో ఇట్లాగా ఇంకొన్ని ఒక 2-3 ఉన్నాయండి, అవి బయట ఉన్నాయి. పెయింటింగ్ డబ్బాతో అంటే బయట పెయింటింగ్ వేసి స్మైలీ సింబల్ వేసింది. అండ్ మన కుండ అంటే మనము సమ్మర్ వచ్చేటప్పుడు మట్టి కుండ కొంటాము, అది వేస్ట్ గా పగిలిపోతుంది ఆఫ్ దాకా,
లేకపోతే మంచిగున్న వాడుకున్న అట్లా పడేస్తూ ఉంటాము. దానికన్నా ఇంకా టెక్నాలజీ వచ్చేస్తూ ఉంటాయి. సో అలాగ వేస్ట్ ఉన్న దాన్ని కూడా పిన్ని ఎలా చేసింది, అది ఎంత పెద్ద అయిందో చెట్టు మీకు చూపిస్తాను. సో బయటకైతే ఇప్పుడు వెళ్దాము. సో బయటకు వెళ్లే ముందు మీకు ఒక కర్టన్ లాంటి ఒక డెకరేషన్ లాంటివి చూపిస్తాను. ఇందులో చిన్న క్లిప్ అన్నమాట. సో ఆ డెకరేషన్ కర్టన్ నేనైతే కట్టనే అంటున్నాను. సో అది బర్త్డే వీడియోస్ కైనా డెకరేషన్ వీడియోస్ కైనా చాలా బాగా లుక్ వస్తుంది. చాలా సింపుల్ అండి, ఒక 15 మినిట్స్ 20 మినిట్స్ అన్నమాట. సో చూడండి చిన్న డెకరేషన్ కర్టన్ లాగా అనమాట. సో ఇది బర్త్డేకి ముందు చేసింది అనమాట, ఊరిక అక్కకి సర్ప్రైజ్ అంటే సాయిలు బర్త్డే ఉంటే చేసింది. సో అది ఎలా చేసిందంటే చాలా సింపుల్ అండి. ఇది థ్రెడ్ ఉంది కదా, వైట్ థ్రెడ్. సో ఈ థ్రెడ్ మీరు ఏ కలర్ అయినా తీసుకోండి, మేము వైట్ తీసుకున్నాము. ఇందులో చెంకి ఇది అంటించేది అనమాట, ఇది జస్ట్. సో ఇటు ఒక సైడ్ అంటించేసింది, ఇటు మధ్యలో థ్రెడ్కి అంటించేసింది అనమాట. చాలా సింపుల్. సో చూడండి, ఫస్ట్ ఒక థ్రెడ్ తీసుకోవాలంటే మీ దారబంద్ర మీ ఎంట్రన్స్ ఎక్కడైతే కడతారో అది ఎంతని తీసుకొని వైట్ థ్రెడ్ దానికి ఎక్కడెక్కడ కావాలో అక్కడక్కడ ఫస్ట్ ఈ వైట్ దారం అదే వేలాడి తీసుకొని, సో ఈ గ్యాప్ ఎంతని మనం ఫిక్స్ చేసేసుకొని ఆ గ్యాప్ లో జస్ట్ స్టిక్కర్ లాగా తీసి అంటించడమే అనమాట. సో ఇది చేసి నాకు 2 మంత్స్ పైనే అవుతుంది, అస్సలు ఊడిపోలేదు ఎంత గాలి వచ్చినా. చాలా చాలా లుక్ ఉందండి, చాలా బాగుంటది. ఇది డెకరేషన్ కి సింపుల్ గా అనమాట, అండ్ లో బడ్జెట్ లోనే అయిపోతుంది. సో ఇప్పుడు మిగతా ప్లాన్స్ చూసేద్దాం, పదండి. అలా కర్టన్ చేసేటప్పుడు కూడా మా శ్రీతు ఏం చేసిందంటే దీవాళి వస్తుందని, సో దీవాళికి ఇలాగ చిన్న చిన్న చేసింది అనమాట. సో A4 పేపర్స్ కలర్ పేపర్స్ ఉంటాయి కదండి దాంతో అనమాట ఇవి. సో ఇవి కొంచెం చేయడానికి కొంచెం లేట్ అవుతుంది, బట్ చాలా లుక్ వస్తుంది. నేను పక్కన పిక్ యాడ్ చేస్తాను ఇది ఎట్లాగైనా. సో మా పిన్ని వాళ్ళ ఇంటికి ఎంట్రన్స్ లాగానే ఒక విండో వస్తుంది, సో అది గ్లాస్ విండో అనమాట. సో దానికైతే లుక్ చాలా బాగుంటుంది అని చెప్పి ఇలా చేసింది, చిన్న చిన్నే చేసింది అనమాట, మరీ పెద్ద అయితే లుక్ రాదని. సో ఇట్లాగా ఒక 5-6 చేసింది. సో చూడండి, సో ఇట్లాగా ఆరెంజ్ లైట్ ఆరెంజ్ ఒకే థీమ్ లో అనమాట, ఒకే కలర్ లోనే లైట్ షేడ్ దానికి ఎల్లో కాంబినేషన్ వచ్చి దీపం లాగా అనమాట. సో లైట్ ఆరెంజ్ డార్క్ ఆరెంజ్ అట్లాగా ఈ షేడ్ లోనే ఆరెంజ్ షేడ్ లోనే తీసుకొని చేసింది. సో చూడండి ఇట్లాగా. సో ఎక్కువ టైం పట్టుద్ది కాబట్టి ఇలాగా చిన్న చిన్న ఈ రెండు చేసేసుకొని మనం ఇట్లాగా చూడండి వాల్ కనిపించినా కూడా ఎంత లుక్ వస్తుందో చూడండి. ఇంకా నైట్ అయితే లైట్స్ అన్ని పెట్టామనుకోండి ఇంకా చాలా బాగా లుక్ వస్తుంది. ఇట్లాగ అప్ అండ్ డౌన్ పెట్టడము అట్లా డిఫరెంట్ ఐడియాస్తో మనం పెట్టవచ్చు అనమాట. సో ఇదొకటి డెకరేషన్ పీస్ అనమాట మీకు చూపిస్తున్నాను. సో ఇదిగోండి చెప్పాను కదా, ఇది పెయింటింగ్ డబ్బా అనమాట. సో పెయింటింగ్ డబ్బాకి రెడ్ కలర్ వేసి స్మైలీ సింబల్ వేసింది, చూడండి ఎంత బాగుందో లుక్. సో ఇట్లాగా మనకున్న దాంట్లోనే అందంగా క్రియేట్ చేసేయాలన్నమాట. సో చూసే వాళ్ళకి బాగుంటుంది, మనకి ఎంతో హ్యాపీనెస్ ఇస్తుంది అనమాట. సో ఇది ఒక జస్ట్ ఒక 10 మినిట్స్ 15 మినిట్స్ అంటే పెద్ద పెద్ద కాబట్టి పెద్ద బ్రష్ తీసేసుకుంటే సరిపోతుంది. ఇంకొక ప్లాన్ చూపిస్తాను చూడండి ఒకసారి. సో మీ అందరికీ తెలిసిందే ఆ కుండ. సో మనకి వాటర్ క్యాన్ తెస్తాము. ఇదేంటంటే పిన్ని యూజ్ చేస్తుంటే కారిపోతుంది అనమాట, సో ఎక్కడో లీకేజ్ అయిపోయింది అనమాట ఇది. సో అందుకని ఇందులో నాటేసింది. సో అందరం మనం పై నాటక మీద పెట్టేయడం అట్లా చేస్తూ ఉంటాము, బట్ ఇలా కూడా వాడొచ్చండి. సో ఇదిగోని దీంట్లో అప్పుడే ఫ్లవరింగ్ కూడా స్టార్ట్ అయిపోయింది అనమాట. సో అప్పుడే కాయలు అన్నీ భలే వస్తున్నాయి. సో ఇందులో ప్లాస్టిక్ది దీనికి అల్లుకునే చెట్టు కదా, సో ఇట్లాగా కుచ్చేసి ఇలాగ ఏంటంటే ఇప్పుడు మనం అల్లుకునేది ఇట్లా పెట్టేస్తే మంచిగా సైడ్ సైడ్కి అన్ని వైపులు అల్లుకునేది వచ్చేస్తుంది అనమాట. సో అల్లుకునే చెట్లుండి ఇట్లాగ అపార్ట్మెంట్లో ఇంట్లో ఉండమంటే ఇట్లాగ అల్లుకునేలాగా ఇట్లా సైడ్ సైడ్కి పెడితే డిఫరెంట్ యాంగిల్లో వస్తాయి. ఇదేంటంటే మెటల్ వైర్ అనమాట. సో మెటల్ వైర్ తెచ్చి ఒకవైపు అల్లుకోకుండా ఇట్లాగ డిఫరెంట్ అల్లుకుని ఉంటే చూడడానికి లుక్ బాగుంటుంది, పెద్దయ్యకి ఇంకా లుక్ వస్తుంది అనమాట. సో ఇలాగ అల్లుకునే చెట్లు మీ ఇంట్లో ఉంటే ఇలాగ డెఫినెట్గా ట్రై చేయండి, చాలా బాగుంటుంది పెద్ద అయ్యాక. సో ఇట్లాగ ఉన్న వాటిల్లోనే అనమాట చాలా చేయొచ్చండి మనం ఇంట్లో, మన వేస్టేజ్ వస్తువులతో అన్నిట్లో ఎన్నిట్లయినా చాలా డిఫరెంట్గా చేయొచ్చు. సో గార్డెనింగ్ వీడియో మీ అందరికీ నచ్చుతుంది, సో నేను ఇంకా చేస్తూనే ఉంటానండి. ఇన్కేస్ ఎవరైనా స్టార్ట్ చేస్తుంటే నా ఇన్స్టాగ్రామ్లో మీ పిక్స్ షేర్ చేయండి.
సో నా ఇన్స్టాగ్రామ్ ఐడి వచ్చి saradaga.kasep అన్నమాట. సో లింక్ కింద కూడా ఇస్తాను డిస్క్రిప్షన్ బాక్స్ లో. తప్పకుండా ఎవరైనా స్టార్ట్ చేస్తే నాకు షేర్ చేయండి, లేకపోతే ఫేస్బుక్ లో అయినా షేర్ చేయండి. ఫేస్బుక్ ఐడి కూడా saradaga.kasep. సో ఇలాంటి వీడియోలు ఇంకా చేస్తూనే ఉంటాను. సో ఇలాంటి వీడియోల కోసం నా ఛానల్ ని ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ టు saradaga.kasep. బై.